มื้อนี้ต้องเตรียมกระทงหน้างัวพี่น้อง บุญเบิกบ้าน เฮ็ดกระทงหน้างัว กระทงหน้างัวเฮ็ดจั่งใดพี่น้อง ไผเคยเฮ็ดบ่ มาเบิ่งนำกันเด้อ นี่ อันนี้วิธีเฮ็ดกระทงหน้างัว คือเฮาไปตัดต้นกล้วย ก็เอากาบกล้วย กาบต้นกล้วยน่ะ มาตัดเป็นสามเหลี่ยม เฮ็ดเป็นรูปสามเหลี่ยม แล้วก็เฮ็ดแนวห้อย เวลาเฮาถือไปหม่องเฮ็ดพิธีนำเพิ่น เฮาก็ห้อยถือไปเลย มันก็สิมีหยังแหน่ ก็สิมีขาวดำขาวแดง เคยเฮ็ดมาซุปีเนาะ ผู้เฒ่าเพิ่นพาเฮ็ด อันนี้ก็เป็นรูปผู้ชาย รูปผู้หญิง รูปผู้ชาย รูปผู้หญิง เฮาก็เอากาบกล้วยนี่ล่ะ ตัดเป็นรูปผู้ชาย รูปผู้หญิง อันนี้รูปผู้ชาย บัดนี้สิตัดเป็นรูปผู้หญิงเด้บัดนี้ สิตัดเป็นรูปผู้หญิง คือตัด เฮ็ดทุกปี บุญเบิกบ้าน เพิ่นก็สิพาเฮ็ด ผู้เฒ่าผู้แก่พาเฮ็ด เฮาก็จำเอา เพิ่นบอกเฮา เฮาก็จำเอา เฮ็ดจั่งใด กระทงหน้างัวเฮ็ดจั่งใด แต่กี้ยายเพิ่นอยู่เพิ่นก็บอก เฮาก็จำเอา ผู้เฒ่าเพิ่นก็บ่ได้อยู่นำเฮาไปตลอดเนาะ เฮาก็จำเอา อันใดมันเป็นวัฒนธรรมของเฮา นี่รูปคน นี่เป็นรูปผู้หญิง เป็นรูปผู้หญิง แต่สมัยก่อนผู้เฒ่าเนาะ สมัยก่อนน่ะ เพิ่นก็เฮ็ดไร่เฮ็ดนา ก่อนลงไร่ลงนา เพิ่นก็สิเฮ็ดบุญเบิกบ้าน ขอน้ำขอฝนไป ให้ฝนตกต้องตามฤดู เพิ่นก็ลงไร่ลงนา เพิ่นก็สิเลี้ยงไร่เลี้ยงนา ก็สิเฮ็ดกระทงหน้างัวนี่ล่ะ มันเป็นพิธีของโบราณโบราณเพิ่นพาเฮ็ด